만나볼 가수는 너무 귀엽고 너무 상큼하고 너무 사랑스럽고 너무 매력있고 너무 잘생겼어. 그리고 노래 너무 잘하죠. 보기만 해도 기분 좋은 가수 박서진씨. 안녕하세요. 아유, 감사합니다. 다시 한번 인사드리도록 하겠습니다. 저는 장고치면서 노래하는 가수 장고의 신 박서진입니다. 안녕하세요. 정말 많은 분들이 모이셨네요. 이렇게 뜻깊은 자리에 초대해 주셔서 진심으로 감사드립니다. 박서진 정말 잘했다 생각하시면 큰 박수 한 번만 주시겠어요? 감사합니다. 아유, 근데 안동에는 미용실이 하나밖에 없는지 머리 모양이 다 똑같네요. 그만큼 다 이쁘다는 얘기예요. 박서진이 출연하는 살림남 잘 보고 계신가요? 오늘도 방송하니까 꼭 챙겨봐 주시고, 첫 곡으로 신인 선생님의 나팔꽃 인생 들려드렸습니다. 박서진이 왔으니까 박서진 노래 한 곡 더 들려드려야겠죠? 지나야 한 곡 올려드리도록 하겠습니다. 박수 많이 주세요.
사람 이제는 남이 되려 곁에 없지만 그래도 나는 아직도 나는 사랑을 떠났지만 오늘도 어김없이 밤을 설치네 그저께 밤도 어저께 밤도 어디서 무엇하고 있을까 어쩌다가 우연이라도 좋아 지나야 다시 한번 보고 싶구나 지나야 내가 더 널 사랑했나봐 한때는 사랑했던 사람 한때는 축구 살던 사람 이제는 남이 되려 곁에 없지만 그래도 나는 아직도 나는 사랑 떠났지만 오늘도 어김없이 밤을 설치네 그저께 밤도 어저께 밤도 어디서 무엇하고 있을까 어쩌다가 우연이라도 좋아 지나야 다시 한번 보고 싶구나 지나야 내가 더 널 사랑했나봐 어쩌다가 우연이라도 좋아 지나야 다시 한번 보고 싶구나 지나야 진아의 노래 괜찮아요? 진아의 노래 아세요? 진아야 내가 더 널 감사합니다. 근데 제가 노래를 하면 할수록 이게 꽃가루 때문에 요즘 꽃가루 비염이나 꽃가루 알레르기 비염이 그것 때문에 지금 미치겠거든요. 근데도 이렇게 노래소리 좋게 들어주셔서 진심으로 감사드리고 이게 나이가 들어서 그런지 없던 병이 생겨가지고 이게 꽃가루 비염이 이게 꽃가루 알레르기가 참 그리고 내일부터 또 비 온다고 하더라고요. 어쩐지 온몸이 쑤시기 시작해서 다들 공감하시나 보네. 어쩐지 어깨 쪽이 쑤시기 시작하더라고요. 온몸이 왜 쑤시는지는 의학적으로 밝혀지지 않았지만 왜 쑤시는지는 모르겠어요. 진아야 들려드렸는데 에? 사랑한다고요? 갑자기 그렇게 고백을 받으니까 누나 혼자 오셨어요? 남편분도 같이 오셨어요? 집에 남편분한테 사랑한다고 하세요. 저한테 그냥 좋아한다고 해주세요. 근데 사랑해 주실 곡이 있어요. 신곡이 나왔는데요. 노래 제목이 첫눈에 반해버린 사람아입니다. 아이고 야야 노래 제목이 뭐 이렇게 기네 해서 첫반사라고 줄여봤습니다. 노래 제목이 뭐라고요? 첫반사 한번 올려드리도록 하겠습니다.
사랑아 웅랑친 나의 사랑아 두 눈에 맺혀버린 눈물아 내가 닦아줄게 꽃보다 아름다운 사랑아 그림 같은 나의 사랑아 한편의 영화처럼 내게 다가오고 세상 가장 멋진 사랑아 내 사랑아 사랑하는 나의 사랑아 저 하늘이 무너져 내려도 내가 안고 갈 사랑아 그림 같은 나의 안동아 한편의 영화처럼 내게 다가오고 세상 가장 멋진 안동아 내 사랑아 사랑하는 나의 사랑아 저 하늘이 무너져 내려도 내가 안고 갈 사랑아 사랑하는 나의 사랑아 저 하늘이 무너져 내려도 내가 안고 갈 사랑아 평생 함께할 사랑아 평생 함께할 사랑아 노래 괜찮아요? 뜰 것 같아요? 아, 누나들 조심히 가세요. 뜰 것 같아요? 이 노래를 뿐이고 마음꾼 부르시는 박구윤 선배님께서 작사 작곡을 해주셨어요. 그러니까 여러분들이 더 많이 사랑해 주시고 그런 의미에서 광대한 곡도 올려드리도록 하겠습니다. 남들이야 즐거워서 꼴도 웃지만 옷을 실어서 춤을 추지만 나 몰래 아픈 사연 가슴에 안고 웃으며 노래한다 안동에서 굳게 찍어 분당차 하나로 찌그러진 깡통에 인생을 담아 언니랑 두둥기둥기랑 내 팔자야 오늘도 춤을 춘다 주둥기둥기둥 어디든 내
웃음을 주고 근심만을 사랑 내게 용기를 주며 괴로움도 슬픔도 모두 잊은 채 언니랑 두둥기둥기랑 노보라 모자 오늘도 춤을 춘다 두둥기둥기는 어디 광대가 어디 광대가 지금부터 더 신나는 곡 마지막 곡 들려드리고 인사드릴 텐데 남은 시간도 즐거운 시간 되시고 행복한 시간 되시고 앞으로도 박수진 많이 기억해 주시고 매주 토요일 살림남 많이 시청해 주시고 박서진 첫눈에 반해버린 사람아 많이 사랑해 주시고 박서진 내년에도 불러주시면 감사하겠습니다. 마지막 곡 더 신나게 들려드리고 인사드리겠습니다. 감사합니다. 이런 나를 두고 떠나가지 마라 토요일은 마음이 좋아 모든 연인들이 상담할 수 있는 토요일은 마음이 좋아 이 밤은 영원한 것 그리움이 그래 우리는 헤어지나 빛이 흘러 가슴 대신에 이 감동은 아름다워 아쉬움을 두고 떠나가지 마라 토요일은 마음이 좋아 모든 연인들이 상담할 수 있는 토요일은 마음이 좋아 이 마음은 영원한 것 그리움이 지나가는 사람들 내 모습을 가끔 쳐다보네 아직도 어른만간다 지금 지나가는 바람들 섹시하게 나도 역사시네 언젠가 너는 다시 기억이 나겠으나 어둠의 추억이나 인생을 잊어야지 우리 잊혀지 않게 불꽃처럼 날리고 처음 보는 타이처럼 언젠가는 미련없이 아직도 어린다는가 지금을 지나버린 사람 미세하게 나를 적사시네 영원한 친구 파란 하늘에 너는 비둘기 날개처럼 우리들의 마음은 안동을 날아가요
서로 다 같이 웃으면서 밝은 내일에 꿈을 크며 살아요. 다 같이 영원한 순간 행복한 마음 즐거운 인생 한 번 더 영원한 순간 행복한 마음 즐거운 인생 신나신다면 소리 질러 나의 뜨거운 마음을 불같은 나의 마음을 다시 태울 수 없을까 헤어지기는 정말 싫어 이제라도 살며시 나를 두고 간다면 내 맘 너무나 아쉬워 날마다 어디서 마시가 되면 마음이 너무 아쉬워 한 번 더 소리 질러 날마다 만나서 하는 말 모두 다 그렇고 그러게 하루 하루 지나면 마음이 너무 답답해 어디서 말없이 갈 때면 마음이 너무 아쉬워 감사합니다. 네. 여러분 아쉽죠? 아쉬워야 기억에 남는 거예요. 다 채워지면 기억에 사라져요. 네, 오늘 시민 힐링 콘서트 끝까지 함께 해주신 시민 여러분들과 멀리서 오신 팬 여러분들 너무나도 감사드리고 그리고 이 무대를 채워주신 가수분들께도 너무나도 감사하다는 인사를 드립니다. 멀리서 오신